সাব, ইতাইন তো অনো খেলে। আইন এরারে একটু মাতাইয়া আই। ইতারে মাতাইতাম না, ইতা কিতা আমারে ভোট দিব? ইতায় ভোট দিত না, ইতারে মাতাইলে ইতায় বাড়িত গিয়া কইবো তারার মা বাপরে বুলে অমুক অউ মার্কায় ভোট দিব। আউকা। ও রাহিম, ও ভাই, আয়, নিজে। ওই যে চেয়ারম্যান সাব আইছে। ওয়ালাইকুম আসসালাম। ভালা আছো নি? এই, কই রে, তোর আম্মা বাড়িত নি? আছইন ভাই। আর তোর আব্বা? বাড়িতে আছে। তোর বইন বাড়িত? বইন বাড়িত কিতা করতে রে? বুঝলাম না চেয়ারম্যান সাব। আপনে জানইন না, তার বইন নতুন ভোটার অইছে। ওই বারকে লিস্টো নাম উঠছে তার বইনর। ও আচ্ছা, আচ্ছা। সব আছইন নি বাড়ি? আমার কথা কইও তোমার আম্মারে, আমি যাইমু আর বাদে একবার। তারা ভাই চিন্তা দিনি। আচ্ছা, ঠিক আছে। ও রাহিম। তোমার তানোর যদি কুনতা লাগে, ওইখানে আমি তুমি আমারে কইও, তারে কইও, হে দিব নে তোমার তানোর। হয়। তোমার খেলা যদি ট্রফি লাগে, বল লাগে, বা যেন যেতা লাগে, তারে খালি কইও, হে দিব। বুঝছো নি? তোমরার যেতা যে সময় লাগে, সব লইয়া তোমরা আইও। আমার গেছে আইও, আমি চেয়ারম্যান সাবর গেছে লইয়া দিমু। ঠিক আছে, তে আর অখন যাইগি। তে বাড়িত গিয়া কইস, বুঝছো নি? তুই যে খালি আমার লগে রোগা। তোরে আমি কত কাম দিলাম, কত দায়িত্ব দিলাম, কুনতা তো তুই করবে না। আমি বেবে মরে যাই। এই, চুপ। জি, আইমু নে পরে, আইমু নে, খেয়াল রাখইন যেন আমার ভাই। জি, আচ্ছা, মুখটা দিন যেন। তুই বেশি মাত, তুই বেশি মাত। চাচি বাড়িত না, চাচি বিবাহ যাই। এই, বেশি মাত। এই। আসসালামু আলাইকুম। জি, চাচি। চাচি, আমরা নিজর মানুষ, ভোট দিবা। বেশি মাতিস না। চাচি, ভোট দিও রে, কই? জি, খেয়াল রাখইন যেন আমার ভাই। আর যে কুনু দায় দরকার লাগে, যেতা লাগে না, আমারে কইন যেন, আমি আছি আপনার লগে। আচ্ছা, এই। জি, যাই। আসসালামু আলাইকুম। জি না, অখন আরো সময় খাইমু নে। কই রে চাচি? চেয়ারম্যান সাব। ও, এটা তো আমরার মানুষ। ভাবি। আমার ভাই কেন? বেশি মাতস তুই, বেশি মাতস, মাতস। এরা তো আমরার মানুষ, এরা তো আমরারে ভোট দিতে পারে, আমরা মানুষ তো ঠিক আছে, আমি তো একটা বল খাটাইয়া আইছি। আমার ভাই খেয়াল করিও ভাবি। আর বালা নি তে, ভাইসাবর শরীর বালা নি? বিদেশ কিতা কররা তে? ভাবির অতটা কওয়া লাগতো না, এই। ওই লোকটা। না, অখন যাই না, অন্য সময় আইমু। আই, আসসালামু আলাইকুম। ইয়ো, চাচিরও কইনা না, আইয়া গেছিলাম। আচ্ছা, আসসালামু। ইগর, ইগর, ইতা সারা তো আমরা বেশি মাতিস, তুই বড় বেশি মাতিস। এরা তো বারা মানুষ না, আমরা বারা মানুষ। তুই তো দেখা যায় আমার ভোটর ফিল্ড নষ্ট করিস। ফিল্ড ইনো না আইলে অইবো, ইনো। তুই কিতা লাগি রাখছিস আমু, হ্যাঁ? এটা না আইলে অইবো, এটা তো আমরা না। না, তুই আগে আগে থাক। তুই কিতা ফিল্ড পাইছিস? না, আমি আইছি। তা তো তোরে আমি পাঠাইলাম, তোরে দিয়ে তো আমার হকল কাম অইছে। আপনে তো ইনো মাতা লাগে না, যেন আপনে মাতা লাগে না। ইনো কেনে আপনে মাতা, কেনে এনার্জি নষ্ট করা। আপনে তো মাতা বারা এলাকাত, অন্য ওয়ার্ড, ইগু তো আমরার ওয়ার্ড, আমরার গ্রাম, আমরার এলাকা, কথা আমরা। সব মানুষও আমরা। চেয়ারম্যান পদপ্রার্থী তুই না আমি? চেয়ারম্যান পদপ্রার্থী তো আপনে, কিন্তু আপনে তো ই গলাটারে বালা রাখতে অইবো, আপনে তো ভাষণ দেওয়া লাগবো, বক্তৃতা দেওয়া লাগবো, আমি যদি মানুষর কান্দাত যাই না, মানষর লগে মিলি না, তে মানষে আমার কিতা চেহারা দেখিয়া ভোট দিত না, নাম হুনিয়া ভোট দিত? মানষর লগে মিশতাম অইবো, ইয়ে করতাম অইবো, তারা সুখ দুঃখে থাকতাম অইবো, প্রতিশ্রুতি দিতাম অইবো না নি, তার বাদে না আমারে ভোট দিত। ই তো দিতা, ই তো অন্য এলাকাত দিবা, ইগু আমরার ওয়ার্ড না নি, ইগু তো আমরার মানুষ সব। আমরার মানুষ, আমরার মানুষ কই। আমি তোরে কইছি না নি, এই নির্বাচনর ফিল্ডো আমি আমারে ছাড়া আর কেউরে বিশ্বাস করি না। যাই হোক, মুখ কান বন্ধ রাখিস, আর নাইলে কিন্তু তোর খবর খারাপ অই যিবো। না, মুখ বন্ধ তো। এই, ও বাড়িত গেছি না, চল, চল, ও বাড়িত যাই। ই বাড়ি তো আমার মামু। ই বাড়িত আপনে কেনে যাইতা? আহা, একলাই আমার মামু, ই বাড়িত আপনে যাওয়া লাগতো না। সেই বাড়ি, ইগু ধরিয়া বইতা না কেনে? ইগু তোর বাপর সম্পত্তি নি? ইগু চেয়ারম্যান সাবর। আর তুই কুনতা মাতস না কেনে রে? আমি তো একটা জিনিস বুঝলাম না। মুখর বায় তালা মারি বইতা আছস না। ইনো আইছে বেটা টেকা নিবে না। না, তার মাত, আমার মাত, হকল মাত, তুই তো মাতি নিবে। তে আর হে মাতে কিতা? যা, যে কামে আইছে, যাইতে ও কামে যা। সকাল যা। এনে আবার তালা মারি বই থাকে। কুনতা মাতে না। যা কইস, দোয়া করতে আমার লাগি। বিকাল অইলে কইবো, "টেকা দিলাও, টেকা দিলাও।" কুনতা মাতে না, হে তালা মারি বই থাকে। তালা খুল বেটা। বেটা, উঠে মাতে, কাইল অইলে আমি আর আইতাম না। আরে বাস, চুপ থাকো। তুমি তো জানো একটু লাগে, একটু পাগল। না, না। ও মাই গো! এই, সকালে কি, সকালে? মাই গো, মাই, আমি আর নাই। সকাল থাকো। চেয়ারম্যান সাব, বেশি কুত্তা নাই। ও কুত্তা এটা কি কোনো বান্ধে ঠিক আছে। ও মাই গো মাই, এমন লাখান তুই হাউক মারছস। আমি তো দৌড়াই আমার ঘুরতে ঘুরতে এখনো বাইরা। আমি বুঝলাম না, কুত্তা দেখে কিতা মানষে অত দূরে হাউক মারে নি, হ্যাঁ? আমি তো ইচ্ছা করি মারছি না, আমি তো ডরাইয়া মারছি, আমি তো ডরাই গেছি পয়লা দেখিয়াও। ওগু ডরানির হাউক নি? দূর বেটা। তুই যে লাখান হাউক মারছস, আমরা তো মনে করছি গাঁওর মানুষও মনে হয় আইরা আমরা দৌড়াইয়াও মারছি তো। আচ্ছা যাই হোক, আমি দৌড়াইয়া হেরান অই গেছি। অখন যাইগি সুজা বাসাত, বাদে কত সময় রেস্ট লইয়া আবার বারইমু। ও, আমি তো অখানও কইরাম সকাল থাকি। আপনে রেস্টো থাকইন। আপনে কেনে বারইতা? ইনো বারইনির দরকারটা কিতা? ইনো কুনু দরকার নাই তো। ইগু তো আমরার ওয়ার্ড, আপনার ওয়ার্ড, আমার ওয়ার্ড, ও তো তারও ওয়ার্ড। ইগু তো আমরার এক ওয়ার্ড। জি। সব আমরার পরিচিত বন্ধু বান্ধব, আপনার গোষ্ঠী গারা, বুঝছইন নি? আপনার গোষ্ঠী গারা হকল দিন আইয়া ভোট দিবা। বেশি মাতিস না কইলাম তুই। তোর যদি জানে না, মানে তুই ঘরো বইয়া থাকিস। হাবিব, তুমি আমার লগে থাকো। এরে লইয়া কুনু আনো যাওয়া যাইতো না। এটা তো আমরার গোষ্ঠীর মানুষ। এই, এ ভাই, আছেন? 1 মিনিট, 1 মিনিট। এ ভাই, আয়। তুমি বিলেন অই গেছে। এই, তুমি বুলে বিলেন অই গেছো। এলাকাত বুলে তুই সন্ত্রাসী, গুন্ডামি, মাস্তানি, ওটা বুলে করস। তোমার লগে মাস্তানি করছি নি আমি? এ? এই, ইলা মাতস কেনে, হে? ইটা তো দেখলাম তুই আমার ভোট আর নষ্ট করিবে। ভালা আছো নি ভাই? ভোট আর কি? হে তো ভোট এমনেও দিত না আমরারে। হে তো হউ পার্টি। আপনে তো বুঝরা না। মুখখান বন্ধ করো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? ও ছোট ভাই, কিতা কররায় তুমি তাইন? ভালা আছইন নি? আছি ভালা। আমরা তো সব আপনার ভোটার। ধুর। আল্লাহ। তুমি মিছা মাত মাতে। হে কিওর আমরার ভোটার? এই। আপনেও তার কথায় গলি গেলা ফট্টারি। বন্ধ রাখছইন, হ্যাঁ? তুমি একটু মুখখান বন্ধ রাখো। তুমি মুখ বন্ধ রাখ। তো মুখ আমার মুখ ইখান নিয়ম বেটা মাতার লাগি ইখান বন্ধ রাখলে চেয়ারম্যান অইতা পারবা নি তাই? ভোট পাইবা নি? আমার মুখ যদি বন্ধ রাখি। চেয়ারম্যান আমরা বানাইমু, তুমি মুখখান বন্ধ রাখো। তুই চেয়ারম্যান বানাও রাখে রে। মুখখান বন্ধ রাখ ভাই। এই বদরুল। না, না, হে চেয়ারম্যান বানানির কে? তোর চাকরি আমি নষ্ট হে কি চেয়ারম্যান বানাইতো? চেয়ারম্যান বন্ধ রাখ, বন্ধ রাখ। ইয়ো কইরাম স্বামী, তোমার বুলে বাক্কা যে বন্ধু বান্ধবর বাক্কা বড় গ্রুপ আছে, 200-300 মানুষ আছে বুলে। তে বাটপার তো বলি। মুখ বন্ধ রাখ। কইরাম তারারে কইও, তারা কিন্তু ও ইয়র ভোটার নি। জি, জি, সব। ও ইউনিয়নর ভোটার নি। জি। তো কইও তে, আফার বায়দি খিয়াল রাখতা, সুনজর দিতা, বুঝছো নি? ভোট খান আমারে দিতা। তুমি তাইন হুরু ভাইয়াইন যদি আফার লগে না থাকো তে অইবো নি কছাইন? তুমি তাইনই তো আমার শক্তি। তুমার তানর আখে ডাকে, আপদে বিপদে সবতাত কিন্তু আফারে পাইবা। এর লাগি আফার কথা মনো রাখিও। একটাও পাইতা না। টেকা লইয়া ভাগো। এই, তুই বারে বেশি মাতস। চুপ থাক। আমি একটা জিনিস বুঝলাম না, এনে চুপ থাকার কিতা? আপনে তারে চিনইন নি? হে অইলো সন্ত্রাসী গ্রুপর লিডার। আপনে তার বাপ চাচা সম্পর্কে কুনু আইডিয়া আছে নি? তার বাপ, তার চাচা, তার দাদা, তার 14 গোষ্ঠী সম্পর্কে আপনার কুনু আইডিয়া আছে নি? কুনু আইডিয়া নাই। হে অইলো সন্ত্রাসী গ্রুপ। তার বাপ আছলা কিতা জানইন নি? অউ যে মানষর অখানর কান হনো, হনর কান হনো, তার দাদাও অতা। অউ খালি অতা ছাড়া তারার আর কুন্তা নাই তারার এলাকাত। কিতা? ইলা চাস কেনে? আমারে কিতা গিলিলতে নি? এই, তুই আমার সম্পর্কে কুনু আইডিয়া তোর আছে নি? আমার বাপ, চাচা, দাদা, আমরার 14 গোষ্ঠী সম্পর্কে তোর কুনু আইডিয়া আছে নি? হে? চিনস নি তুই আমারে? আমারে চিনস নি তুই? হুনো, তুমি একে তো বড় ভাই, দ্বিতীয়ত চেয়ারম্যান আমরার কান্দাত উবা। অতার লাগি তুমার অখন পর্যন্ত কুন্তা কইছি না। কিন্তু ইটা ভাবিও না তুমারে আমি ছাড় দিলাইমু। আচ্ছা, ফুল ভাই, মাথাখান ঠান্ডা রাখো, হের মাতিতা কোনাত ধরিও না। আমি একটা জিনিস বুঝলাম না, আপনে হেরে কাজ কইতা কিতা? হে কে? হে কিগু এ? এ কিগু নু আইতো এ? পাগল ছাগলর মাত আমরা কোনাত ধরি না, আপনে কউক্কা। কিতা কস? এই, আমি পাগল নি? এরে। মুখ সামলে মাত কইরা। এরে। খুব খারাপ অই যিবো। মুখ সামলে মাতো। খুব খারাপ অই যিবো কিন্তু। খুব খারাপ অই যিবো, আমি কইছি খুব খারাপ অই যিবো। তুই কিতা করবে? বার করিলিমু, ফারমাই দিমু, ফারমাই দিমু কি? চিনো নি? বার করতাম নি? দেখরা নি? আমি তারে এমনে এমনে গুন্ডা ডাকি নি। কিতা করে আমি তো গুন্ডাই, আমি গুন্ডাই। আপনার সামনে, চেয়ারম্যান সাবর সামনে করে, বার করে। আমি গুন্ডাই তো। গুন্ডা ছাড়া চেয়ারম্যান অইতে পারবা নি? আচ্ছা, আচ্ছা, ফুরু ভাই। তুই চেয়ারম্যান বানাইলে? বানাইমু তো। ও বান্দা। আমি একটা জিনিস, হ্যাঁ, আপনে তার পক্ষ লইয়া, আমি আপনার মানুষ, আপনে মাতইন তার পক্ষ আমি তার লগে মাতরাম, তুই মাততে কিতা? তার পক্ষ লইয়া মাতরা তো আপনে। তোর মুখখান বন্ধ রাখ, আর নাইলে তুই এদিকে যা। আমি যাইমু গি, যাইমু গি কিন্তু আমি। যা গি, কাইল থাকি আর আমার লগে আইবে না তুই, বুঝছস নি? তোর চাকরি not. গেলাম গি অনে। আচ্ছা রে, মাত, কিতা মাততে মাতিলা। গেলাম গি নে অখন। খালি অউ এখান কথা কইয়া বিপদ। তোর মুখখান বন্ধ রাখ। বন্ধ তো, আমি তো বন্ধ, আমি কিছু মাতরাম না। তোমার গ্রুপর যারা আছে না, এরারে কইও তে, আর আপার লগে মাত। হকলটি গুন্ডা বদমাশ। তার গ্রুপর হকলটি গুন্ডা বদমাশ। আবার মাতে রে। আচ্ছা, আচ্ছা, ফুরু ভাই, ফুরু ভাই, না, বাদ দিলাও, বাদ দিলাও। আপা কইরাম তো, বুঝছো নি? তোমার তানোর যে কুনু বিপদে আপদে, অউ যে তুমি তান পার্টি উটি দেও না নি, গ্রিল পার্টি, ওটা পার্টি, ওটা party, barbecue party, ইটা যেটা লাগে না নি, আপার তরফ থাকি নিও। আর মাঝে মাঝে ওলা গণসংযোগ তা তো মানষর কাছে চুরি করি আনে মুরগি খাই না, গ্রিল পার্টি। ইগুলো লইয়া আমি বড় এক বিপদর মাঝে আছি রে। আপনে কউক্কা, আপনে কউক্কা। তুমি থাকিও ভাই, আর আচ্ছা, বাদ দিলাও, বাদ দিলাও। হে বুঝে না, কিতা কথা। এটা শুন, শুন। আমি মাতরাম না, মাতরাম না তো। আপার লগে মাতরাম না। মাত তো, তুই মাততে তো কইলাম তো মাততে। বন্ধু বান্ধবরে মোবাইলে তো ফোন দিতে অইলে তো ফোনো টাকা লাগবো না নি কিছু। দে বাইর করি দে। ফোনো এমবি ভরিলে আইও, আর আপায় ইয়ে করলে আইও, ডাকলে আইও, বুঝছো নি? কিছু ওলা মাঝে মাঝে ফিল্ডে উল্টো বার অইয়া এখন। জি। দেখ না। না, কথা তো আমি ধরছে যে দূরে। বার কইলাম, বার কইলাম। না, ফাটাইল নে। কিতা, তোমার গ্রুপো কয়জন এমনিতে? এই তো আছইন প্রায় শখানেক আছইন। ও, শখানেকর লগে আবার পরিবারবর্গ আছইন। ইটা মোটামুটি আমরার একটা ক্রেজ আছে এলাকাত। কোনটা? কত ভোট নষ্ট অইলো নে, বিগ দিছো নে এটা। এ, নজরুল দা, টেকা তুই দিতে না। ধরো, ফুরু ভাই, ইয়ো, তে তোমার তানারে যে গোষ্ঠী কারা যারা আছইন না নি, এরারেও কইও, আর বন্ধু বান্ধব যেটা কইও, আর নির্বাচনর দিন কিন্তু মাঠো থাকতে অইবো আমার লগে। জি, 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 অবশ্যই। আচ্ছা। আমরার ভোট সব আপনে পাইবা, ইটা কুনু চিন্তার বিষয় না। খুব খুশি অইলাম। তোমার তানার নাম ফুরু ভাই এনে আছো দেখেও তো আমি শক্তি পাইছি, ও পয়লা আমি খাড়াইলাম নির্বাচনে, জি, বুঝছো নি? জি, জি। পাস করতাম ইনশাআল্লাহ। সবে করে কইও, দোয়া করতাম, সব থাকতাম আমি। জি, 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 জি। এই তো আমরা মানুষ। আফা ডাকলে আইও, ফোন দিলে আইও। যাইবা নে আফা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তোমারে আমি দেখিয়া লইমু। তোরে আমিও দেখমু রে। এই, টেকা নিছত না নি? ভদ্র। তুই বুঝবে? কার ভাই বিয়ে দেখবে? তোরে কিতা করি? ও যেলা কইছি, বুঝছো নি? মামা, খালি আমার বায় খেয়াল করবা, বুঝছো নি? মামারে বা, বুঝছো নি? খালি খেয়াল করতায় আমার বায়, বুঝছো নি? ইয়া, ই তো দেখি আমার ভাতিজা। ও ভাতিজা, বালা নি তুমি? বালা নি? ও বুকখান মিলাও রে বা, বুকখান মিলাও। তোমার আব্বার লগে বেটা আমার কি খাতির বেটা, এক থালো অইয়া ভাত খাইছি। এরে, চাচার বায় খেয়াল করতায়, বুঝছো নি? তোমার আব্বারে তো আমি কইয়া আইছি রে, হ্যাঁ? এরে, পারলে আরো দিবা, হ্যাঁ? ঠিক আছে তো? ইয়া, ও দেখো, ও দেখো, আমার ভাইরে পাইলিছি। একবার খালি আমার লগে দেখা করলে, আর তো তোর ছায়াটাও আমি দেখলাম না। ভাইর লাগি কিতা কাটতে নায় নি তুই? ই কিতা কইন ভাই, আপনার লগে দেখা করলে ওই যে কাটমু, তা তো কথা নায়। আপনে দুইজন লইয়া চক্কর দিরা, আমি 10 জন লইয়া চক্কর দিরাম। আমার বন্ধু বান্ধব সার্কেল সব আপনার লাগি কাটে। হাছা কইরে নি? জি অয়। ও কাটতে রে ভাই, ও কাটতে। ইবার যেলা অউক আমারে তুমরা পাস করাইতায় আর কি, বুঝছো? আমি প্রত্যেকবার আপনার লাগি কাটি। পাস করতে পারইন না, ইখান কপালের দোষ। যেহেতু ইবার একটা সুযোগ আইছে, ইবার আমরা মিস্টেক করতাম না। অয়, অউ সুযোগ আমার কামো লাগানি লাগবো। জি, জি। যেলা পারস রে ভাই, ই 10-12 জন নায়, 50-60 জনর ব্যবস্থা কর তুই। ভাই আছে, শুকুর আছে, কুনু সমস্যা নাই তো। 50-60 জন নায়, শখানেক রেডি আছে। অয়। খালি আপনে কইবা, সব মাঠো লামি যিবো। অয়, মাঠো লামো, এরা মাঠো লামো। মাঠো লামতে অইলে তো বুঝবা তো। আহা, এরা দূর পাগল, ইতার লাগি সমস্যা আছে নি? ও শুকুর, কিছু ইয়ে করি দিও। দিলেইও আর কি। সবরে লইয়া না নি, বাড়িয়ে বাড়িয়ে গিয়া একটা গণসংযোগ করিও, বুঝছো নি? আর বাইর লোক রাখি দেও, রাখি দেও। ও ইয়ে করিয়া নাই। আর ভাইর লাগি কাটো। পাঁচবার দেখছো তো, পাঁচবার ভাইয়ে পারছি না। ইবার আমার একটা সুযোগ কিন্তু, ইবার আমার একটা সুযোগ। ই সুযোগ আমার কামো লাগানি লাগবো। জি, অবশ্যই লাগবো। ফজর আলী ভাই ছাড়া আমরা কুন্তা বুঝি না, কুন্তা বুঝি না। আর অউ যে চেয়ারম্যানর লগে এগু, অউ যে বদরুল করি এগু বেয়াদ্দব। এ বেয়াদ্দবের শেষ সীমা অতিক্রম করছে, তার লগে তো আমার মোকাবেলা অইবো। মোকাবেলা অইবো। বেজাল অইবো, বেজাল অইবো। এ তার মতো করিয়া প্রচারণা করুক, যেতা করুক, আমরা কিলাখান মনো করো, আমরা ভোট কাস্ট অয়, অউ চিন্তা করো, অউ মাথা। জি। তারে ভোটার অকলে এমনেও দেখতে পারে না, বেশি মাতে তো, এমনেও দেখতে পারে না, কুন্তা লাভ অইতো নায়, সমস্যা নাই। আমরা তো আছি, আমরা সবটা কাবার দিয়া দিমু নে, কুনু সমস্যা না, আপনে কুনু চিন্তা করবা না। না, ওখানো, ওখানো, হ্যাঁ? যা, জি। যা, যা। আচ্ছা, শুকুর ভাই। ইয়ে করো। আচ্ছা। আসসালামু আলাইকুম। এরে হুন, এরারে সব সময় না আতো রাখতায়, আতো রাখিয়া কাম করতায়। বিরোধী যেতা আছে, ইতার ব্যাপারে অততা কওয়ার দেই। আমরার ভোট কিলা কাস্ট অইতো, অগু চিন্তা করো। নির্বাচন শেষ অই যাউক। ভোট নষ্ট করের বদরুলে। কিতা অইছে? জুয়েল রে ভাই, আমারে বাঁচা, আমারে বাঁচা। আমার বুকুত, আমার বুকুত অনেক ব্যথা রে ভাই, আমারে বাঁচা জুয়েল। ও চাচা, এ সানি, সানি, এ সানি, এ। বুঝোস? ফিল তো গরম, আপনে তো বিপুল ভোটে পাস। বিপুল ভোটে ফেল। শুক্কুর আলী, স্বপ্ন কিতা হজাগ থাকিয়া আটার মাঝে দেখার কুনু সিস্টেম বার অইছে না কিতা? জি না, ই কিতা কইন? স্বপ্ন তো ঘুমাইয়া দেখা লাগে। তে আমার মনে অয় আমার প্রতিপক্ষর মতিভ্রম অইছে, আটার মাঝে স্বপ্ন দেখাত ব্যস্ত অইগেছে। বদরুল, আমার প্রতিপক্ষরে কইয়া দে, বেশি মাত আমি পছন্দ করি না। ভোটর মাঠো দেখা অইবো। খেলা হবে। খেলা তো অইবো। শুক্কুর আলী, রাস্তার থাকি আগাছা পরিষ্কার করো। আজাইরা মাত হুনার সময় আমার নাই। ও হ্যালো, মিস্টার ফজর আলী, আগাছা কারে কও? লিমিটর ভিতরে থাকো। আমি তো তুমার নাম ধরিয়া কইছি না। অখন যুদি নিজর উপরেদি নেওগি, তে তো আমার কিচ্ছু করার নাই। বেটি দেখিয়া অত সহজভাবে নিও না, মনো রাখিও, দিন শেষে অউ বেটির গেছেউ নিজর জামানত খুয়াইবায়। আসাইলায় মিস কলজারুন, আমার ভোট ব্যাংক সম্পর্কে তুমার কুনু ধারণাও নাই। আমি কে, আমি কিতা করতাম পারি, ভোটর দিন রেজাল্ট বাদে তউ তুমি বুঝবায়। ওরে বাপ রে বাপ, আমি তো ডরাইছি, ডরে তো আমার আত পাও কাঁপা শুরু অইগেছে। শুরু অইবো, শুরু অইবো, দিনে দিনে আরো বউততা কাঁপবো। আচ্ছা, দেখা যাইবো কে কারে কাঁপায়। বদরুল, চল, ধরো। কাঁপাকাঁপি যখন শুরু অইবো, তখন কুন কিনারা তুকাইয়া পাইতায় নায়, মিস কলজারুন। ভাই, বেটিন্তর লগে মাতিয়া কুনু লাভ আছে নি? বেটিন্তরে মাতিয়া কুনতা বুঝাইল যায় না। বুঝাইতাম নায়, বুঝাইতাম নায়, করিয়া দেখাইমু। আয় আমার লগে আয়, আট। ইয়া আল্লাহ, আপনার লীলা খেলা কুনতা বুঝ পাইলাম না। ই বয়সো দুনিয়া ছাড়িয়া যাওয়ার কথা আমার। ও আল্লাহ, হে কিতা অইলো? আমার ফুয়াটা দুনিয়া ছাড়িয়া গেলোগি। ইয়া আল্লাহ। চাচাজি, আমি বার্তায় গিয়া আই, পাক অইয়া আইরাম। আচ্ছা রে ফুত, জলদি করি আইও। জি আচ্ছা। এ বন্ধু, তুই যে কইছলে ট্যুরো যাইতে, আমি তো না করছিলাম। ই সময় টেকা আছিল না পকেটো, বুঝছস নি? অখন কিছু টেকা ম্যানেজ করছি, বুঝছস? চল যাইগি ট্যুরো। আর নির্বাচন বাদে আইমু, একবারে নিরুদ্দেশ অই যাই। ইলেকশনর ঝামেলাত জড়াইতাম চাইরাম না বেটা। হয়, হয়। কে ভোট দিতো, দূর। অখন ক যাইবে কি না? টেকা আছে আমার গেছে। আচ্ছা, আমি তো বাড়িত গিয়া কাপড় চোপড় লইয়া বেগো গুছাইয়া বারইয়া আইরাম, বুঝছস নি? আর পার্টি লইস, চিল অইবো, বুঝছস? ইউনিয়নবাসী, তুমরা ভুইলো না, চেয়ারম্যান প্রার্থী কইলজা আফারে। ইউনিয়নবাসী, তুমরা ভুইলো না, চেয়ারম্যান প্রার্থী কইলজা আফারে। কইলজা আফার দুই নয়ন, ইউনিয়নবাসীর উন্নয়ন। হ্যালো, ওয়ালাইকুম সালাম। জি না, চেয়ারম্যান সাব না, চেয়ারম্যান সাবর চিফ অ্যাসিস্ট্যান্ট বদরুল মাতরাম। হো, জুয়েল নি বে? কিতা বিষয়, কও চাইন? এই জাগাত? ই কিতা কস বে? তে অখন কই তুই? ও, বুঝছি, বুঝছি, বুঝছি। অউ পরিস্থিতি না নি? আচ্ছা, ঠিক আছে। তে রাখ তুই, আমরা আইরাম। হ্যাঁ? আচ্ছা। আচ্ছা, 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 রাখি দে, রাখি দে, রাখি দে। আইরাম, আমরা আইরাম। অউ মুহূর্তে বারই যিরাম। 2 মিনিট অইতে বারইরাম। রাখি দে। Chairman sub! Chairman sub! কিতা রে? কিতা অইছে? আমি আইয়া ঘরো হামাইতাম পারলাম না, তুই ডাকাডাকি আরম্ভ করিলে। কিতা? কিতা সমস্যা? ঘটনা কাল ঘটি গেছে। কিতা ঘটছে? মার্ডার অই গেছে। মার্ডার অই গেছে? কুনানো বে? মার্ডার নায়, অউ লাশ এখান পড়ি গেছে। লাশ পড়ছে? কার? এই, আমরার দলর কুনু কর্মী উর্মি নি বে, হ্যাঁ? না, না, আমরার দলর কুনু কর্মী নায়। অউ যে সুন্দর খাঁ চাচা আছইন না নি? ওরম্যান সুন্দর খাঁ। বেটা মরি গেছে নি? আহা, বেটা কেনে মরতো? বেটার ফুয়া যে সানি, ওই যে হালকা পাতলা, এগু দেখছো না নি, ওই চক্কর চক্কর মারে। সানি? সানি। ও। ও হে গেছিল খেতো কামো, খেতো কামো গিয়া হার্ট অ্যাটাক করি দিছে। হার্ট অ্যাটাক করছে তো, তো ইনো ডাক্তারো লইয়া যাইতো। ইখান আবার হুনাইরে কেনে, কইরে উঠে মার্ডার অই গেছে। ডাক্তারো নেওয়ার তো সুযোগ নাই, হে তো spot dead. Spot dead? ও। মরি গেছে না কিতা? স্পট ডেড মানেই তো মরা, হে তো জাগাত মরি গেছে। হায় আল্লাহ। এ কোন সময় মারা গেছে? ও, এক ঘন্টা অইবো, জুয়েলে ফোন দিছে। এক ঘন্টা অই গেছে? আর তুই আমারে অখন খবর কইরে? এই, তোরে আমি কইছি না নি, গাঁওর মরা, জিতা, বাঁচা, যেনো যেতা, দেখো যত সমস্যা আছে, তুই হকলর আগে আমারে হুনাইতে। এক ঘন্টা অই গেছে একটা মানুষ মরার, আর তুই আমারে অখন কইরে। আর আরেকটা জিনিস আমি বুঝি না, তুই থাকতে ফিল্ডো, তুই ফিল্ডো কুনানো কিতা নাওর হকল খবরা খবর আমারে দিতে। তুই দেখি বইতা কস আমার বুঝকিত। আমি একটা জিনিস বুঝলাম না চেয়ারম্যান সাব, আমি যদি ইনো বওয়াত থাকি, ফিল্ডর হকল কাম তো আমি অনো বইয়া করতে পাররাম, সব খবরা খবর আমি অনো বইয়া লইতে পাররাম। ইনো বওয়াত থাকলে তো আপনারও লাভ, আপনার টেক কেয়ার করতে পাররাম, খবরও লইতে পাররাম, হকল কাম আমি অনো বইয়া করতে পাররাম। অনো বইয়া বইয়া হকল কাম কররে। ওরে আমার কামলা রে, এক ঘন্টা আগে একটা মানুষ মারা গেছে আর তুই আমারে অখন হুনাইরে, অতা নি তোর কাম? এক ঘন্টা আগে মরুক আর 10 ঘন্টা আগে মরুক, খবর তো আগে আমরাউ পাইছি। জুয়েল অইলে আমরার বিশ্বস্ত মানুষ, হে তো খবর আগে আমরারে দিবো, আর কেউরে তো হে খবর কইতো নায়। বিশ্বস্ত মানুষ, হ্যাঁ? এই নির্বাচনী মাঠো বিশ্বাস বলতে কুনু শব্দও নাই। আমি তো দুনিয়াত কেউরেও বিশ্বাস করি না, মাঝে মাঝে তো আমি আমারেও বিশ্বাস করি না। এই যে তুই, তুই যে আমার লগে বাটপারি করতে না বা তুই যে আমার লগে প্রতারণা করতে না, এগুর কুনু বিশ্বাস আছে? আমি তো তোরেও বিশ্বাস করি না। চেয়ারম্যান সাব, আমি একটা বিষয় বুঝলাম না, আপনে মনে আমার উপরে আইলা কেনে? আমি তো আপনার বিশ্বস্ত মানুষ, আমি তো আপনার লোক। আমি নু কইলাম, আমি আমার নিজরেও মাঝে মাঝে বিশ্বাস করি না, তো তোরে করমু কিলা? এই দুনিয়াত আমি ছাড়া আর আমি, মানে, আমি কেউরে বিশ্বাস করি না। অন কথা অইলো কি, তুই যে অনো বইয়া বইয়া আমার সময়টা নষ্ট কররে। আমার আগে যদি কুনু লাখান ফজর আলী যদি যায়গি সুন্দর কার, মানে, চাচার বাড়ি গিয়া যদি আমার ফিল্ডটা খায়, হকল ধরনর সিম্পিতি লইলায়, লগে আমার ভোটও খাইবো, তে তুমার চাকরি কিন্তু আমি রাখতাম না, বুঝছো নি? তুমি কিন্তু আউট অই যিবায়। এরা ইউকে যাই, ইনো বইয়া, আপনে বইয়া সময় লস করে। আমি যা, আমার ব্যাগ লইয়া আইগি সকাল। এক ঘন্টা আগে মরছে, তুই আমারে এক ঘন্টা বাদে খবর দিলে না, মাতিয়া আমার উল্টা সময় নষ্ট করাইলে। সকাল যা। সময় তো আপনে মাত্র লাগাই নষ্ট করাইরা। আরেকটা জিনিস বুঝলাম না চেয়ারম্যান সাব, আপনে বড় বেশি বুলি করইন। আপনে যেমন এখন নির্বাচনো পয়লা খাড়াইছেন। এই, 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 আমি তো পয়লাও খাড়াইছি। ই কিতা? ই কোন মানুষরে আমি আমার লগে রাখছি? আমি নির্বাচনো পয়লা খাড়াইছি, অখান হে কইতো পারে না। হে আবার আমার লগে লগে কিতা ফিল্ডো থাকবো, কিতা ফিল্ড ওয়ার্ক করবো। সকাল আর আমার আগে যদি ফজর আলী যায় তো তুমার খবর আছে। হে যাইতো কিলা? হে খবর পাইছে নি? খবর তো আমরা পয়লা পাই না। একটা কাম দিলে তুই ঠিকঠাক মতো করতে পারস না, খালি বড় বেশি মাত। তোর মাতে লাগে যেমন নানি আমি গদ্দি থাকি নামি যিতাম, আর তুই আমার জাগা থাকি উবাই যিতে, বুঝছস? লাগে তুই চেয়ারম্যান পদপ্রার্থী, আমি না। আমি একটা জিনিস বুঝলাম না, আইজ আপনে জবর বেশি মাতরা, নির্বাচনর মাঠো বেশি মাতলে তো অইতো না, কম মাততে অইবো, নাইলে তো আপনে ফেল করবা, আপনে পাস করতা পারতা না। ও তুই তো মাতাইয়া লওয়াইরে, আমি তো চাই আমার মাথা ঠান্ডা রাখতাম, আমি তো চাই আমি মাততাম না, কিন্তু তুই তো আমারে মাতাইয়া লওয়াস। আমি কিতা মাতাইলাম আপনারে? আপনেও খালি মাতরা। আর আমার যদি যোগ্যতা থাকতো না নি, তে আমি কুন দিনে চেয়ারম্যান খাড়াই আরলাম নে? মানে আপনার পিছে পিছে ব্যাগ লইয়া আটলাম নি আমি? বেশি মাতিস না, বেশি মাতিস না। আমার আগে কিমান যাই, আরে ফজর। উচিত মাত মাতলে ইখান বেশি মাত অই যায়। হায় রে শুক্কুর রে শুক্কুর, ডাকাতি করিলি। অত আগে তোরে যখন ফোন করিয়া জানাইলো, তে তুই আমারে কস না কেনে, তুই অখন আমারে কইরে। অখন আমি ইনো যাইবার আগে যদি কইলজারুন যায়গি, তে ভোট নু হক্কলটি তাইর পক্ষে যাইবোগি। অখন হুনউক্কা, আমরা খবর আগে পাই আর পরে পাই, আমরার আগে আর কেউ পাইতইন না। কারণ জুয়েল অইলো গি আমরার বিশ্বস্ত মানুষ, হে খবরটা আগেউ আমারে দিছে, আর আগেউ যাইরাম আমরা। ও শুক্কুর, কিতা কইলায়? বিশ্বস্ত? এরে, অত বিশ্বাস রাখা যাইতো নায়। আমি ফজর আলী পাঁচবারকুর চেয়ারম্যান পদপ্রার্থী। অবশ্য ফেল করছি, কিন্তু এই যে নির্বাচনীর একটা যে অভিজ্ঞতা আমার ভিতরে আছে, ই অভিজ্ঞতা তুমার ভিতরে নাই। এবার আমার সুযোগ যায়, আমার যে পূর্বের যে চেয়ারম্যান আছলা, হ্যাঁ, তাইন গত অইগেছইন, আল্লায় তারে বেহেস্ত নসিব করুক্কা। কিন্তু বেড়াটা তো লাগাইলো কইলজারুনে, তাই যদি ইবার খাড়াইতো না, তে তো আমি বিনা প্রতিদ্বন্দ্বিতায় পাস। অখন হুনউক্কা, ই কইলজারুন আর গুরজারুন যেছা খাড়াউক্কা, পাস আপনেও করবা, কারণ আপনে পাঁচবার খাড়া অইছইন নানি, পাঁচবারর একটা অভিজ্ঞতা আছে নানি, আর পাঁচবার যে আপনে ফেইল মারছইন, মাইনষে আপনারে চিনছে, ইতা টেনশন করিয়া লাভ নাই। আপনে পাস করবা নিশ্চিত। আপনে যে মাথা পাগল কররা, বুঝছইন নি? ইতা করিয়া অইতো না, আপনে নিশ্চিত পাস করবা। কইলজারুন ইতা পাত্তাও পাইতা নায়। শুক্কুর, শুক্কুর, শুক্কুর। প্রতিপক্ষরে কুনু সময় তুমি দুর্বল ভাবিও না, আর প্রতিপক্ষরে কুনু সময় তুমি অপমানও করিও না, বেইজ্জতও করিও না। এরে হুনো, কুনবায়দি নায়নি অফসাইডেদি গোল দিলাইবো, তুমিও টের পাইতায় নায়, আমিও টের পাইতাম নায়। এরলাগি আমরার সব সময় চউখ কান খুলা রাখতে অইবো, সতর্ক থাকতে অইবো। চউখ কান খুলা আছে, আমরা সতর্ক আছি, ইতা লইয়া আপনে টেনশন করইন না যান। আমরা তো আছিউ। আছো খান তো ঠিক আছে, কিন্তু ও শুক্কুর, আমার আগে যদি কইলজারুন গিয়া সুন্দর খান চাচার বাড়িত পৌঁছি যায়, তে তুমার এদিন কি আমার 10-12 দিন। অখন আটো, আও, সময় নষ্ট করিও না। নির্বাচনর মাঠো মাথা অত গরম করইন না। ও কিতা কস রে বা শুক্কুর তুই, আমি কুনতা বুঝি না। মাথা গরম করতাম না। আমার আগে যদি কইলজারুন গিয়া ইনো পৌঁছি যায়, বুঝছো নি? তাইর নাটক তো তুমি দেখছো না, হ্যাঁ? আনাইয়া বিনাইয়া যে কততা মাতবো, অউ দেখছইন নি? আপনারার সামনে আমি পয়লা কইলজারুন আইয়া খাড়াইছি, অউ দেখরা নি আমি জনদরদি, আমি অতা করছি, অতা, এই ব্রেইন তোর মাথাত আছে নি? আমারে অখান ক। আপনে বুঝইন নি তাই ভোট পাইবো? অউ বেটিন্তর ককটা পাইতো পারে, আর আপনে বেটিনও পাইবা, বেটাইনও পাইবা। হুরুতার যদি ভোট থাকতো, হুরুতার গুণও পাইলা অনে। কারণ বেটাইন্তরে মাইনষে মূল্যায়ন করে, বেটিন্তরে কে ভোট দিতো? অউ তো ফিতক করিলিলে, অউ তো ফিতক করিলিলে। এর লাগি কই রে শুক্কুর রে, তোর মাথাত গিলু নাই। ফিতক করতাম না নি? আস্তা একজন বিপদো পড়িয়া 12টার সময় তাইরে ফোন দিলো, তাই বেটি মানুষ বারইবো কিলা? আপনে যে কুনু টাইমে বারইতা পারবা, রাইত 3টাত তো বারইতা পারবা। তে আপনে কিতা কইন, তাই ভোট পাইলিবো, আপনার তাই বেশি। ও বুঝছি, অখন সময় নষ্ট করিস না, সময় নষ্ট, আউগা, আউগা, সকাল আউগা। বেশি বুঝিলাইন খালি আপনে। আরে হাবিব, তোরে কুন সময় পাঠাইলাম, কইলাম বুলে দাফনর ব্যবস্থা কর। তুই কিতা করলি? অনো বইয়া তুই জিমাই দিলি। তারা কবর গুড়াত গেছে। কবর গুড়াত গেছে নি? আর খাটিয়া আনাত পাঠাইছো নি মানুষ? ও গেছইন তারাও। বদরুল, এক কাম কর। অউ কাফন উফনর যেন যেতা লাগে না, হকলতা কিনি আন, বুঝছস? আর অউ যে কবর উবর যেন যেতা লাগে, সবতা তুই কর, সকাল সকাল কর। কবরর ব্যবস্থা করাইলিছি, মনে খালি কাফন কিনি আনতে অইবো, তে আমি যাই। যা, কাফন কিনিয়া গিয়া লইয়া আইও সকাল সকাল। এই, শুক্কুর, এক কাম কর, তুই সকাল যা মসজিদো যা, করাল আন, আর তুই যা কাফনর কাপড়, আর মনে কর, এই, আর যেতা লাগে সবতা ম্যানেজ করগি যা, যা সবতা। ও, হ্যালো, হ্যালো, ইনো আমি আগে আইছি, আমার মানুষ আছে, আমি অলরেডি হকলতা শুরু করিলিছি, কুনানো কিতা করা লাগবো। আপনে ইনো মাতব্বরি করা লাগতো না। রাখো তে রাখো, অত ব্যস্ত অইও না, অত ব্যস্ত অইও না। অউ সানিরে আমি তার জন্ম দেখছি, তার সব দায়িত্ব আমার। কিতা, উবাই রইলে কেনে, যাস না? জি। ও হ্যালো, আওয়াজ নিছে। অউ যে আইয়া লাম্বা লাম্বা মাত মাতিলিলা বুলে দায়িত্ব আমার, আমি হুরুকাল থাকি দেখি আইছি। লাশ পড়ি রইছে নি 1-1.5 ঘন্টা থাকি, ই সময় কই আছলা হে? ইনো আমি আগে আইছি, আমার মানুষ ইনো আগে আইছে, আমি কুনানো কিতা করা লাগবো না করা লাগবো হকল ব্যবস্থা করিলিছি। আর আপনে আইয়া দেখা যায় উড়িয়া আইয়া জুড়িয়া বই গেলা, বুলে দায়িত্ব আমার, দায়িত্ব আমার। আমি সানির দায়িত্ব লইয়া হকলতা দাফন কাফন যেন যেতা লাগে সবতা আমি করমু। অয়, আর ই তো আমার চাচা, হে অইলো আমার চাচার ঘরো ভাই। এই, তোর কিওর চাচার ঘরো ভাই? এ, তুই যারে মনে কয় চাচার ঘরো বানাইলে, তোর কিওর চাচার ঘরো ভাই? ই চিনস নি কে? ই আমার মামু সম্পর্কে। আর তোর তো খাইছলত খারাপ। তোর অউ অই যায় ভাই, অউ অই যায় মামু, অউ অই যায় চাচা। তোর তো খাইছলত খারাপ বেটা। ও শুক্কুর, অত মাতর দরকার নাই। অত মাতো কেনে? আমরার অত মাত হুনারও দরকার নাই, দেখারও দরকার নাই। তুমারে যেখান কইছি অখান করো তুমি, যাও। কইলে অই গেল নি, হে? যেতা কইলে আর অত অই গেল, মগর মুলুক নাকি তাইকান? ইকুর দায়িত্ব অইলো গিয়া আমি নিছি, ইনো আমি আগে আইছি, আমার মানুষ আমি লাগাইছি, যেন যেতা লাগে হকলতা আমি করমু। সবতার বাদে অইলো গিয়া আমার গাঁওর মানুষ, আমার অইলো গিয়া ভোটার। ভোটার বলতে আমার চাচা আর কি। ইনো আমি যেহেতু আইছি, আমি হকলতা করমু, দাফন কাফন যেন যেতা লাগে। অউ তো আসল কথা মুখেদি বার অই গেছে। অউ যে ভোটার, আইছো তো অউ ভোটর অগুর লাগি, বুঝছো নি? আর অত সময় চাচার ঘরর ভাই, হতা ভাই, হতা ভাই, কুটুম বানাইলিছো আইয়া। মূল স্বার্থ তো বুঝা গেছে কিতার লাগি আইছো। তুমি কিতার লাগি আইছো? ইনো কিতার লাগি আইছো? চেহারা দেখানিত আইছো নি? চেহারা দেখানিত নায়, আমি আমার দায়িত্ব পালন করাত আইছি। ওরে বাবা রে, কি আমার দায়িত্ববান পুরুষ। অত সময় কই আছলা, হে? লাশ পড়ি রইলো মাঠর মাঝে 1 ঘন্টা, 1.5 ঘন্টা থাকি। ই সময় দেখি খবর অইলো না। হন যেই দেখো আমি আইছি অনো মাঝে, অখন আইয়া আতারাই দিলে অনো। এরে হুনো গো বইন, অত চাপা বাইরাইও না, না করলাম। মানষে খবর পাইতে অইবো। খবর পাওয়ার লগে লগে, খবর পাওয়ার লগে লগে 1 মিনিটও দেরি করছি না। ও, হ্যালো। অত যখন দায়িত্ববান পুরুষ, তে তো আগে আগে থাকতায়। হুনো, লাম্বা মাত আমার লগে না। আমার মানষে যেহেতু খবর কুড়া থাকি হকল ধরনর হকল দায়িত্ব পালন করাত লাগি গেছে, তুমি নাই আমার মাঝখানো মাতিও না, বুঝছো নি? দায়িত্ব আমার, তার যেতা লাগে সানির, দাফন কাফন হকলতা আমি করমু। ওই, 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 তুমি সব তো একলা করিলিবায়, অত বেশি মাতে, এই কিতাবে, তুমরারে কইলাম, তুমরা যাও না, যাও মসজিদো যাও, আগে করাল আনো। মসজিদো যাইতে কইলে অইলো নি? দায়িত্ব আমার, আমি করমু। আমার দায়িত্ব। আমার দায়িত্ব। আমার দায়িত্ব। আমার দায়িত্ব। এই! তুমিতাইন দয়া করিয়া থামো। দোন হারাইছি আমি। আমি বুঝরাম। তুমিতাইন কুন্তা বুঝতায় নায়। কষ্টটা আমারও লাগের। তুমিতাইন ইটা অনুভবও করতায় পারতায় নায়। তুমরা আইছো, তুমরার স্বার্থে। ইখান বুঝতে আমার আর বাকি রইছে না। শেষ পর্যন্ত তুমরা আমার পুয়ার লাশ লইয়া রাজনীতি আরম্ভ করি দিছো। হায় রে ভোটর রাজনীতি, তুমরার রাজনীতির থাকিয়া লাশটাও বাদ গেল না। তুমরারে দেখিয়া আমি খুশি অইছলাম, কিন্তু শেষ পর্যন্ত দেখি যে তুমরা আইছো তুমরার স্বার্থর লাগিয়া। আমার তুমাতানরে লাগতো নায়, তুমিতাইন যাওগি। আমার এরারে লইয়াউ আমি আমার পুয়ার লাশ দাফন করমু। তুমিতাইন যাওগি, তুমাতান কুনু দরকার নাই আমার, কুনু দরকার নাই। বাপর কান্দো পুয়ার লাশ, ইটা যে কত কষ্টর, যখন বাপ অইবায়, তখন বুঝবায়। আর যখন গো মাই তুমি তুমার সন্তান হারাইবায়, এত বুঝবায়, এর আগে ইতা তুমিতাইন বুঝ পাইতায় নায়। আমার ফুয়ার লাশ আমি একলাউ দাফন করমু। ইয়া আল্লাহ, ইয়া আল্লাহ, ই কিতা করলাম?